హాయ్ హలో నమస్తే వెల్కమ్ టు సమేధ వ్లాగ్స్. అందరూ ఎలా ఉన్నారండి? బాగున్నారా? నేను బాగున్నాను, మీరు కూడా బాగున్నారు అనేసి అనుకుంటున్నానండి. ఈరోజు మా వారు పాంప్లెట్ తీసుకొచ్చారండి, దాన్ని నేను ఫ్రై చేస్తున్నాను. దానికోసం ముందుగా నేను ఒక గుప్పెడు పుదీనా, లెమన్ హాఫ్ తీసుకున్నాను. కొంచెం సాల్ట్ తీసుకొని మంచిగా కలపాలండి. అవి స్మెల్ అంతా పోయేంత వరకు కలుపుకోవాలి. తర్వాత వాష్ చేసుకున్న తర్వాత దాంట్లో నేను కొంచెం పసుపు తీసుకున్నాను. ఒక స్పూన్ పసుపు, ఒక స్పూన్ కారము, ఒక స్పూన్ ధనియాల పొడి వేసుకున్నాను నేను. అట్లనే గరం మసాలా ఒక స్పూన్ వేసుకున్నాను. ఒక స్పూన్ వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్, సాల్ట్ చూసుకొని వేసుకోవాలండి. ముందు మనం సాల్ట్ వాష్ చేసుకునేటప్పుడు వేసుకున్నాం కదా, మళ్ళీ ఎక్కువైపోయింది, కొంచెమే వేసుకోవాలి. ఆయిల్ వేసుకున్నాను. ఆయిల్ వేయకపోతే మసాలా అన్నది ఈ ముక్కలకి పట్టకుండా ఉండిద్ది, అందుకని ఆయిల్ వేసుకుంటే మంచిగా పట్టిద్ది అనమాట. డ్రైగా ఉండిద్ది కదా ఒకటి మసాలా అయితే, అందుకనేసి ఆయిల్ వేసుకుంటే మంచిగా పట్టిద్ది అనమాట. ఈ ముక్కలన్నిటికీ పట్టేంత వరకు మంచిగా ఒక్కొక్క పీస్ని మంచిగా కలుపుకోవాలి. చూడండి, టేస్ట్ అయితే బాగుందండి. ఇదే ఫస్ట్ టైం మా ఆయన తీసుకురావటం, ఇది ఎప్పుడు తీసుకురాలేదు. ఉదయాన్నే వాళ్ళ ఫ్రెండ్స్ తోటి వెళ్ళి తీసుకొచ్చారు. దీన్ని 1 అవర్ నేను పక్కన పెట్టేసుకున్నాను. 1 అవర్కి మసాలా మొత్తం వాటికి పట్టేసింది అనమాట. ఆయిల్ వేడి చేసుకొని దాంట్లో వేసేసుకుంటున్నాను. వేసిన వెంటనే తిప్పుకోకుండా ఉంటే బాగుండిద్ది, ఎందుకంటే పచ్చి మీద ఉన్నప్పుడు విరిగిపోయే ఛాన్సెస్ ఉన్నాయి కదా, అందుకని ఒకవైపు ఫ్రై అయిన తర్వాత ఇంకో వైపుకి తిప్పుకుంటే బాగుండిద్ది. టేస్ట్ అయితే సూపర్ వచ్చింది ఇది. చూడండి, ఒకవైపు ఫ్రై అయిపోయింది, ఇంకో వైపుకి టర్న్ చేసుకుంటున్నాను నేను. పీస్ అన్నది ఎక్కడ విరిగిపోలేదు నాకు, ఎట్లా ఉన్నదో అట్లానే వచ్చేసింది అనమాట. మంచిగా ఫ్రై చేసుకోవాలి. చూడండి ఎట్లా ఫ్రై అయిపోయిందో, చూస్తుంటే బాగుంది కదా. దాన్ని నేను ఒక టిష్యూ పేపర్ వేసుకొని ప్లేట్లోకి వేసేసుకున్నాను. ఎక్సెస్ ఆయిల్ ఏమన్నా ఉంటే టిష్యూ పేపర్ పీల్ చేసుకునేది అనేసి. చూడండి ఎట్లా ఉందో, బాగుంది కదా చూస్తానికి. అట్లానే మిగతావి కూడా అట్లానే ఫ్రై చేసేసుకున్నాను. మా పిల్లలు పులుసు పెడితే తినరండి, ఫిష్ ఫ్రై అంటేనే తింటారు వాళ్ళు. అందుకోసం మేము ఎప్పుడు చేసినా కానీ ఫ్రైయే చేస్తాను. పులుసు అంటే నేను మా హస్బెండ్ ఇద్దరమే తింటామన్నమాట. చూడండి, చూడండి ఎట్లా ఉందో. నా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి.